أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تقدموا بين يدي الله ورسوله واتقوا الله إن الله سميع عليم. يا أيها الذين آمنوا لا ترفعوا أصواتكم، لا ترفعوا أصواتكم فوق صوت النبي ولا تجهروا له، ولا تجهروا له بالقول كجهر بعضكم لبعض أن تحبط بعضكم لبعض أن تحبط أعمالكم وأنتم لا تشعرون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މަޖިލީސް މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ގޮއިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ގޮއިދޫ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ މި އުފާވެރި ރަސްމިއްޔާތުގެ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓަވައިދެއްވީ، ގޮއިދޫ ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު މުޙައްމަދު އާހިލް އަޙްމަދު. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު ސަމްލާ އިބްރާހީމް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ގޮއިދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއެކުރުން. މި މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއެކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހީމް ނަޒީހުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ގޮއިދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއެކުރުން. މި މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއެކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސައުދީގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ގޮއިދޫ ފެނާ ނަރުދަމާ ނިޒާމްގެ ޚިދުމަތް ފައްޓަވައިދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގޮއިދޫ ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. ގޮއިދޫ ފެނާ ނަރުދަމާ ނިޒާމްގެ ޚިދުމަތް ފައްޓަވައިދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. އަރިހުގަ އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުލް މަތީން އަޙްމަދު އަދި މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު ވަޑައިގެންދެއްވުން ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ގޮއިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު ރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ގޮއިދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މިއަދު މިތަނުގަ މި ޖަލްސާގަ ބައެއް އެއްބަސްވުންތަކުގަ ސޮއިކޮށް ހަދައިފިން. އަދި އެކި އެކި މަޝްރޫޢުތަކުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓައިފިން. މި ކޮންމެ މަޝްރޫޢަކީ ވެސް ހަމަ ޔަގީނުން ވެސް މިރަށުގެ ރައްޔިތުންގެ ވަރަށް ގިނަ އުއްމީދުތަކެއް ގުޅިފައިވާ މުހިއްމު ކަންތައްތަކެއްކަން އަޅުގަނޑަށް އިނގޭ. މީގެ ތެރެއިން ގިނަ ކަންތައްތައް އަޅުގަނޑު ވާނީ ކުރިން ރައްޔިތުންނަށް ވައުދުތަކުގެ ގޮތުގަ ވެސް ދަންނަވާފަ. އާދެ، މި ކޮންމެ މަޝްރޫޢަކީ ވެސް ހަމަ ޔަގީނުން ވެސް ސަރުކާރުން އެކަންކަން ފުރިހަމަކަމާއެކީގަ އިރާދަކުރެއްވިއްޔާ ކޮށް ނިންމާނެ ކަންތައްތައް، މިކަންކަމަށް ބޭނުންވާ ވަސީލަތްތައް ހަމަޖައްސާ ފުރިހަމަ ކޮށްގެން އަޅުގަނޑުމެން މި ސޮއިކޮށް މަސައްކަތްތައް މި ފަށައިގަންނަނީ ކޮންމެ ރަށެއްގަ ވެސް. އިރާދަކުރެއްވިއްޔާ ހަމަ އެގޮތުން މި ރަށުގަ ވެސް މިކަންކަން ހިނގާނެ. ބަނދަރު ކަމުގަ ވިޔަސް، އަދި ދެން މި ސޮއިކުރެވިގެން ދިޔަ މަގު ހެދުން ކަމުގަ ވިޔަސް، އަދި ދެން ހަމަ މި އަމަލީ ގޮތުން މިއަދު އަޅުގަނޑުމެން އިފްތިތާޙު ކުރި ފެށި ކޮންމެ މަޝްރޫޢެއް ކަމުގަ ވިޔަސް، އެއީ ހަމަ އެގޮތުގަ ހިނގާނެ ކަންކަން. އޭގެ ނަތީޖާއަކަށް ޔަގީނުން ވެސް ވެގެން ދާނީ މިރަށުގެ ތަރައްގީއަށް ގިނަ ކުރިއެރުންތަކެއް ލިބިގެން ދިޔުން. އާދެ، މީގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބައެއް ކަންކަން. އެއީ ރައްޔިތުން ގާތަށް އަޅުގަނޑު މި އަންނަނީ މިހެން ހުރި މުހިއްމު ކަންކަން ރައްޔިތުންނާއެކީގަ މަޝްވަރާކޮށް، އެކަންކަމުގަ ރައްޔިތުން ވިސްނަވާ ގޮތް، ކައުންސިލާ މުއައްސަސާތަކުން ބޭނުންވެލައްވާ ގޮތް އަޑުއަހާ، އެކަންކަމުގަ ކުރިއަށް ދާނެ ގޮތް ވީހާވެސް ރަނގަޅަކަށް ނިންމާ ކުރިއަށް ދާން. އެގޮތުން މިއަދު މި ފެށުނު ކަންކަމާ ސޮއިކުރުނު ކަންކަމުގެ އިތުރަށް ވެސް އެބަހުރި މިރަށުގަ މުހިއްމު ކަންކަން. މިގޮތުން ބަލާއިރުގަ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ހިތުން ހަމަ ވާނެ މި ސްކޫލާ ގުޅިފައިވާ މަޝްރޫޢުގެ ކަންތައް. އަޅުގަނޑުވެސް ދުށިން އެ މަޝްރޫޢު ހުއްޓިފަ އެހެރަ ތަން. އަށް ކްލާސްރޫމެއް ހަދަން ފަށާ މިހާރު އެހެރީ ހިޔާކުރުމާ ގާތަށް ގޮސްފަ. އާދެ، މި މަސައްކަތްވެސް މީ އަޅުގަނޑުމެންނާ ސަރުކާރު ހަވާލުވިއިރުގަ މިގޮތަށް ހުރި ގިނަ މަޝްރޫޢުތަކެއް ވެސް އޮތް ގޮތަށް އޮތް މަޝްރޫޢެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އޮތީ ސަރުކާރުން އެކަމުގަ ދެން އެކި ގޮތްގޮތުން ކުރިއަށްދާ މަސައްކަތް ކުރިއަށް ނުދެވުނީމަ ޓާމިނޭޓްކޮށް، ސަރުކާރުގެ ކުންފުންޏަކާ މަސައްކަތް ހަވާލުކޮށްފަ، އެގޮތުން ފެނަކަޔާ މަސައްކަތް އޮތީ ހަވާލުކޮށްފަ. ތަކެތި، އެންމެ މުހިއްމު ތަކެއްޗަކީ ހިޔާކުރަން ބޭނުންވާ ތަކެތި. ދެން އެ ތަކެތި ގެނައުން ނޫނިޔާ ޓިނު، ދެން ހުރި އެއްޗިހި ގެނައުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް މިއަދު އަޅުގަނޑުމެންގެ މީޓިންގަ ފެނަކަ އެމްޑީ ކައުންސިލާ މުއައްސަސާތަކުގެ މީޓިންގަ ވިދާޅުވި، ކުރިއަށް އޮތް ދެތިން ދުވަސް، އެހެންވީމަ ހަފްތާއެއްހާ ދުވަހު ތެރޭގަ މިރަށަށް މެޓީރިއަލް ޑިލިވަރ ކުރާނެ ކަމަށް. އެ މާނަޔަކީ ވަރަށް އަވަހަށް ރީސްޓާޓް ވާނެ ކަމަށް. އަޅުގަނޑު މި ހުރިހާ ތަފްސީލަކަށް އިތުރަށް ނުގޮސް ދަންނަވަން ބޭނުންވާ ޔަގީންކަމަކީ، އަޅުގަނޑު މި ޔަގީންކަން ދެނީ ކުރާނެތީވެ، ޑިލިވަރ ކުރާނެތީ އިރާދަކުރެއްވިއްޔާ. އާ ދިރާސީ އަހަރަށް، މި އަންނަ އަހަރު ކިޔެވުން ފެށެންވާއިރަށް މިތަން ނިންމާ ހަވާލު ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން. އެހެންވީމަ އެކަން ކުރަން ދެން ކުރަން ޖެހުނު ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކުރާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ޓީ ނުގެނައުން ވާހަކަ އަޅުގަނޑު މިދަންނަވާލީ. ދެން ހުރި ހުރިހާ ކަމެއް ކޮށްދޭނަން. ދެން ކޮންމެ ގޮތެއް ވެސް މި ދެން ނިންމަން ޖެހޭ ކަމެއް ހަމަ ވަރަށް ގިނަ ދިގުލާން ގޮއްސަ މައްސަލައެއް. ސްކޫލަށް ވަރަށް ދަތިވެ، ކްލާސްރޫމްތައް ނެތި، އެހެން ކަންކަން ނެތި، ވަސީލަތްތައް ނެތި މިހެން ދިޔުމުގެ ސަބަބުން. އާދެ، ދެން ހަމަ އެފަދަ އަނެއް މަޝްރޫއަކީ ސިއްހީ ދާއިރާއާ ގުޅިފައިވާ މުހިއްމު މަޝްރޫއު. އާދެ، ހެލްތް ސެންޓަރުގެ ޖާގަޔާ ވަސީލަތްތައް އިތުރުކުރުމަކީ މި ރަށުގެ ރައްޔިތުންނަށް ނުހަނު ބޭނުންކަމެއް. މިކަމުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މިހާރު މިވަނީ މަޝްރޫއު ބަޔަކާ ހަވާލުކުރާ ހިސާބަށް ގޮސްފައޭ. ދެބުރީގެ އިމާރާތެއް، 10 ވޯޑު އެނދު ހިމެނޭ، ޕްރައިވެޓް ރޫމްތައް، ޓްރަޔޭޖް، ކޮންސަލްޓޭޝަން ރޫމް، މި ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް ޖުމްލަ 20 އެނދު ހިމެނޭ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތެއް ހެދުމަށްޓަކާ މިހާރު މި ގެންދެވޭ މަސައްކަތް ދާ ހިސާބުން ދާ ގޮތަށް ބަލާއިރުގަ މިމަސް ނިމެންވާއިރަށް އިރާދަކުރެއްވިއްޔާ ބަޔަކާ ހަވާލު ކުރެވޭނެ ކަމަށް މި ބަލަނީ. އެހެންވީމަ އެންމެ ގިނަވިޔަސް ކުރިއަށް އޮތް މަހެއްހާ ދުވަސް ތެރޭގަ ހަވާލު ކުރެވި، މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން މަސައްކަތް ފަށާނަން. އެހެންވީމަ ހިސާބަށް ގޮސް އެނގުނީ. އެހެންވީމަ އެއީ ސިއްހީ ދާއިރާ ކުރިއެރުމުގަ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ ކަމެއް. އަޅުގަނޑު މިހާރު މި ގޮސްފައި ހިސާބުން ހަމަ މި މަސް ތެރޭގަ ސޮއި ކުރެވޭނެ ކަމަށް ވަރަށް ބޮޑަށް ޔަގީން. އެހެންވީމަ އެންމެ ލަސްވިޔަސް މަހެއްހާ ދުވަސް ތެރޭގަ ސޮއި ކުރެވޭނެ. އަދި މިދެންނެވި ފަދައިން މިއަހަރު ނިމެންވާއިރަށް އަމަލީ މަސައްކަތް މި ލަސްވެގެން ފެށޭނެ. އާދެ، އެހެންވީމަ މި ދެ ދާއިރާގަ އަޅުގަނޑު ހިތުން އެންމެ ބޮޑަށް ރައްޔިތުން ބޭނުންވާ ކަންކަމުގަ އަޅުގަނޑު މި ދަންނަވާލީ ސަރުކާރުން މިކަން ކުރަން ނިންމާފައި ގޮތް. ސްކޫލް ދާއިރާ އަދި ހެލްތް ސެންޓަރުގެ ދާއިރާ ކަންތައްތައް. އާދެ، މިދެންނެވި ކަންކަމުގެ އިތުރަށް ހަމަ މިއަދު މި ސޮއިކުރެވުނު ކަންކަމާ ފެށުނު ކަންކަން ހިނގަމުންދާނެ. އޭގެ އިތުރަށް މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ނިންމާފަ ހުރި ކަންކަން ދަންނަވާލާނަން. ކުޅިވަރުގެ ދާއިރާ މައިގަނޑު ގޮތެއްގަ އެއީ ފުޓުބޯޅަ ދަނޑު ހަދައިދިނުން، ފުޓުބޯޅަ ދަނޑު ފުލް ފްލެޖް ނޫނިޔާ ޓޯޓަލް ކޮމްޕްލީޝަންއާ އެކީގަ، މިދެންނެވީ ދަނޑު ހެދުމާ، ލައިޓް ޖެހުމާ އެއްކޮށް، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ފުޓުބޯޅަ ދަނޑެއް ހަދައިދިނުމާ، ވޮލީ ކޯޓެއް އަޅައިދިނުމާ، ހޭންޑްބޯލް ކޯޓެއް އަޅައިދޭނަން. މައިގަނޑު ގޮތެއްގަ އެއީ މިއަންނަ އަހަރަށް އާ މަޝްރޫއުތައް ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކޮށްފަ ހުރި ކަންކަމަކީ. ދެން މިހިރީ މިއަދު ފެށުނު މަޝްރޫއުތަކާ ސޮއިކުރުނު މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުން. ދެން މި ނިންމަން ހުރި މަޝްރޫއުތައް، ދެން މި އަހަރު ފަށަން މި ހެލްތް ސެންޓަރު މަޝްރޫއާ މި އެއްޗިތައް، މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުން. މީގެ އިތުރަށް މިރަށަކީ ދަނޑުވެރިކަމުގަ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުންދާ ރަށަކަށް ވާއިރުގަ، ދަނޑުވެރިންނަށް ބޭނުންވާ ކަންކަން ކޮށްދިނުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތަކަށް ވާއިރުގަ މިރަށަށް އެކަމުގަ އޮންނާނެ މުހިއްމު ކަންތައްތައް ކޮށްދިނުން. އޭގެ ތެރޭގަ ހަމަ ކަރަންޓު ނޫނިޔާ އިތުރު ޔުޓިލިޓީސް ފޯރުކޮށްދިނުން ކަމުގަ ވިޔަސް އަދި އެހެން ކަންކަމުގަ އަޅުގަނޑު އެގްރިކަލްޗަރ މިނިސްޓްރީ މެދުވެރިކޮށް ތިބޭފުޅުންނަށް އެކަމުގަ ކުރިއަށް ދެވޭނެ މަގުތައް ފަހިކޮށްދޭނަން. އަދި ކަމާބެހޭ ޔުޓިލިޓީ ކުންފުނިން ވެސް އެކަމުގަ މަސައްކަތް ކުރަމުން ދާނެ. އަދި އިތުރު ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގަ ދަނޑުވެރިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދިނުމަކީ އަޅުގަނޑުމެންގެ މައިގަނޑު ސިޔާސަތެއް. އެހެންވީމަ މިރަށުގެ އެކަމުގެ އެހީތެރިކަން ލިބޭނެ. އަޅުގަނޑުމެން އެކަމުގަ ކުރިއަށް ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. ދެން މަދިރީގެ އުނދަގޫ ދިމާވާ ހާލަތްތައް އާދޭ. އެހެންވީމަ އެއީވެސް މީގެ ތެރެއިން އަޅުގަނޑުމެން މިރަށުގަ މި ދިމާވާ މައްސަލައެއްވެސް އަޅުގަނޑު ކަމާބެހޭ ވުޒާރާގަ ހަމަ މިކަމުގަ ކުރިއަށްދާނެ ގޮތެއް ހަމަޖައްސަން ދަންނަވާނަން. އަދި ޖުމްލަކޮށް މިހިރަ ދެ ކަންތައްތައް މިގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދި ނިންމަދޭނަން އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ރައްޔިތުން ގާތަށް މި އަންނަނީ މި ދެންނެވި ފަދައިން ރައްޔިތުން އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދަދޭންށާ، އިތުރަށް ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ރައްޔިތުން ގާތުން އޮޅުންފިލުވާ، އެކަންކަން ކޮށްދިނުމުގެ ބޭނުމުގަ އަދި ކޮށްދިނުމަށްޓަކާ، ނަތީޖާ ނެރެދިނުމަށްޓަކާ، މި ސަރުކާރުގަ ނެތް ނަތީޖާ ނެރެދިނުން ފިޔަވާ އިތުރު އެއްވެސް ޝައުގުވެރިކަމެއް. ހުރިހާވެސް އަޅުގަނޑުމެންގެ ފޯކަސް ހުރީ ނަތީޖާ ނެރެދޭން. ރައްޔިތުންނަށް މިއޮންހާ ދުވަހު ނުވެފުރި ކަންކަމާ، ރަނގަޅަށް ނުގޮސް ހުރި ކަންކަމާ، މި ހުރިހާ ކަމަކަށް އެޑްރެސްކޮށް ކަންކަން ކޮށްދޭން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަޔާ މިއަންނަ އަހަރު ތެރޭގަ ފެނިވަޑައިގަންނަވާނީ މިގޮތަށް މިރަށުގަ ވެސް ހަމަ ކަންކަން ވަމުންދާތަން، ނިމެމުންދާތަން. އާދެ، އަޅުގަނޑު ކުރުކޮށްލާނަން. ދެން އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން ހަމަ މި ދެންނެވި އެހެން މިކަންކަން ނިންމާލެވިގެން ތިބޭފުޅުން ގާތަށް އަނެއްކާސް އިރާދަކުރެއްވިއްޔާ އަންނަން މިކަންކަން ފާހަގަކުރުމުގަ ތިބޭފުޅުންނާ ބައިވެރިވުމަށް. އެ އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ގޮއިދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިބްރާހިމް ޝާހިދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުންފުނިތަކުގެ އެމްޑީން، ގޮއިދޫ ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ގޮއިދޫގެ މުއައްސަސާތަކުގެ ވެރީން، މުއައްސަސާތަކުގެ މުވައްޒިފުން، އަދި ގޮއިދޫގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މިތަނުގަ މި އިފްތިހާލު ކުރަމުންދާ ޖަލްސާއަކީ ވަރަށްވެސް އުފާވެރި ޖަލްސާއެއް. މިއަދުގެ މި ޖަލްސާގެ ތެރެއިން ގޮއިދޫގެ ތަރައްގީއަށް އެންމެ ބޮޑަށް ބޭނުންވާ އެކަމަކަށް ގޮއިދޫގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދި އެދި ތިބި ކިތަންމެ ޕްރޮޖެކްޓެއް ހަވާލު ކުރެވިގެން ހިނގައްޖެ. އަދި މި ޖަލްސާގެ ކުރިން މިރަށުގެ ތަރައްގީއަށް ނުހަނު ބޭނުންވާ ބައެއް މަޝްރޫއުތަކުގެ މަސައްކަތް އަމަލީ ގޮތުން ފެށިގެން ހިނގައްޖެ. އާދެ، އެކަމަށްޓަކާ އަޅުގަނޑު ގޮއިދޫގެ ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ގޮއިދޫއަކީ އަބަދުވެސް ރަށުގެ ތަރައްގީއަށް ވަރަށް ބޮޑަށް އިސްކަންދޭ، ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކޮންމެ ކަމެއް ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ދޭ ރަށެއް. ޒަމާނުއްސުރެ ގޮއިދޫ ރައްޔިތުންނަކީ ވަރަށްވެސް ބޮޑަށް އިޖްތިމާޢީ ރޫޙު ވަރުގަދަ، ރަށުގެ އަމާންކަމާ، ރަށުގެ ސާފުތާހިރުކަމާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަން ދަމަހައްޓާ އެއް ބައެއްގެ ގޮތުގަ ދިރިއުޅެމުންދާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. މިއަދު އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ޒަރޫރީ ބޭނުންތައް، އަޅުގަނޑުމެންގެ އަސާސީ ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން، ދައުލަތުގެ ފަރާތުން ފުއްދާދޭން ޖެހޭ ނުވަތަ ތަރައްގީ ކޮށްދޭން ޖެހޭ އެކި އެކި މަޝްރޫއުތައް ތަރައްގީ ކޮށްދީ، ރައްޔިތުންނަށް އޭގެ ފައިދާ ލިބޭނެ މަގު ތަނަވަސްވެގެން ދިޔުން. މިއަދު ފެށިގެން މިދިޔަ މަޝްރޫއުތަކުން، ސޮއިކުރެވިގެން މިދިޔަ އެއްބަސްވުންތަކުން މި މަޤްޞަދު އެބަ ހާސިލުވޭ. އަޅުގަނޑު ދަންނަވާނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މިހާރު މިސްރާބު ޖަހާފަ މިހިރި ގޮތަށް ބަލާއިރު، ރައީސްގެ ދައުރު ނިމިގެން ދާއިރު، ރަށްރަށުގެ ރައްޔިތުން ނުވަތަ ގޮއިދޫގެ ރައްޔިތުން ބޭނުންވާ ވަރަށް ގިނަ މުހިއްމު ކަންކަން ހާސިލުވެގެން ދާނެ. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ރައީސަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ވެސް ގޮއިދޫގެ ޒުވާނުންނަށް، ގޮއިދޫގެ ރައްޔިތުންނަށް ބޭނުންވާ ވަރަށް މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ ރައީސް ވިދާޅުވެ ދެއްވާފި. އަޅުގަނޑުމެން މިތިބީ ހަމަ ހަގީގަތުގަވެސް ވަރަށް އުފަލުން. މިރަށަކީ ކުޅިވަރަށް ވަރަށް ބޮޑަށް ލޯބިކުރާ، އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ކުޅިވަރުގެ އެކިއެކި މުބާރާތްތައް ހޯސްޓު ކުރުމުގެ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް އޮތް، ކުޅިވަރުގެ ވަސީލަތްތައް ހެޔޮގޮތުގަ ބޭނުން ހިފާ ރަށެއް. އެހެންވީމަ ގޮއިދޫގެ ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީވެގެން ދާ ދިޔުން އެއީ، އެކަމަށް ފަހިވެގެންދާ ފުރުސަތުތައް ފަހިވެގެންދާ ދިޔުން އެއީ، ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން އެކަމަށް ނުހަނު އެދި އެދި ތިބި ކަމެއްކަމަށް ރައީސްގެ އަރިހުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އާދެ، އަޅުގަނޑަށް ފެނިގެންދަނީ ދިވެހި ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ބަދަލުވެގެން މިހާ ހިސާބަށް އައިއިރު، އަޅުގަނޑުމެން ރައްޔިތުން އުއްމީދު ކުރާ، ރައްޔިތުން ބޭނުންވާ ވަރަށް ކަންކަން، ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން ކުރުމަށް ސަރުކާރުގެ ވެރިންނަށް ދަތިވެފަ ނުވަތަ ފަސްޖެހިފަ ތިބި މަންޒަރު. މިއަދު އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު އެބަ ހީވޭ، އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން ކުރިއަކަށް ނުދޭ، ހުއްޓިފައި ހުރީ. މީގެ ބައެއް ކަންކަން މީ ހަގީގަތަކަށް ވެސް ވެދާނެ. އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، މިއަދު އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ނަންގަވާ ޑިސިޝަންތަކަކީ، ހަމަ ހަގީގަތުގަ ވެސް ދުރު މުސްތަގްބަލަށް ބަލާއިރު، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ނިންމުންތަކެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ތަރައްގީގެ މަގުގަ ކުރިއަށް ދެވޭނީ، އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރަން ކެރިގެން. އެހެން ނޫނިއަކަށް އަޅުގަނޑުމެންނަކަށް ކުރިޔަކަށް ނުދެވޭނެ. އެހެންވީމާ، އަޅުގަނޑުގެ ވާހަކަޔަކީ، އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، މިމަގުން ރައީސުލްޖުމްހޫރިއްޔާ ހިންގަވާތަން އަޅުގަނޑަށް އެބަ ފެނޭ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށުގެ ރައްޔިތުން، ޖުމްލަ ގޮތެއްގަ ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ތަރައްގީގެ ވަރަށް ގިނަ ކަންކަން ހާސިލްވެގެން ދާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އާދެ، ގޮއިދޫއަށް ބަލާއިރު، ލާމަރުކަޒީ ނިޒާމު އުފެދިގެން އައި ފަހުން މިރަށުގެ ތަރައްގީއަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނާ ކައުންސިލާ ގުޅިގެން ކުރެވިފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑަށް ޔަގީން ލާމަރުކަޒީ ނިޒާމަށް މި ގެނެވުނު ބަދަލުތައް ރައީސުލްޖުމްހޫރިއްޔާ އިހްލާސްތެރިކަމާއެކު ތަންފީޒުކޮށް، ކުރިއަށް އޮތް ތަނުގަ މި ނިޒާމުގެ ހަގީގީ ފައިދާއާ ބާރުވެރިކަން ކައުންސިލްތަކަށް އިތުރަށް ލިބިގެން ގޮސް، ކުރިއަށްވުރެ، އިހުނަށްވުރެ ކުރިއެރުންތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އާދެ، އަޅުގަނޑުގެ މިއަދުގެ އެޖެންޑާ އަޅުގަނޑާ ހަވާލުކުރެވިފަ މިއޮތީ ޝުކުރު ދެންނެވުން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ވާހަކަ އެހެން ދިމާލަކަށް ކަންނޭނގެ މި ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މި ވާހަކަތައް މި ފާހަގަކޮށްލީ. އަޅުގަނޑުވެސް މި ރާއްޖޭގެ މި ހިންގުމުގެ ދާއިރާގަ ރަށު ލެވަލްގަ މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވިސްނޭ އެއްޗެއް ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހާމަކޮށްދިނުމުގެ ބޭނުމުގަ. އަޅުގަނޑުމެން ރަށަށް ބޭނުންވާ މަޝްރޫޢުގެ ވާހަކަތައް، މަޝްރޫޢުތަކުގެ ވާހަކަ މިތާ އަޅުގަނޑު މާ ތަފްސީލުކޮށް ދަންނަވާކަށް ނެތިން. މި ބައްދަލުވުމުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާއެކު އަޅުގަނޑުމެން ކައުންސިލް، ޑަބްލިއުޑީސީ އަދި މިރަށުގެ މުއައްސަސާތަކުން ވަރަށް އޯޕަންކޮށް ފުރުސަތު ލިބި، އެފަރާތްތަކުން ބޭނުން ސުވާލެއް، ބޭނުން ވާހަކަ ދައްކަން ފުރުސަތު ލިބިގެން ހިނގައްޖެ. އެ ބައްދަލުވުމުގަ މިރަށު ތަރައްގީއަށް ބޭނުންވާ ކަންކަމުގެ ލިސްޓު އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހެޅިން. އޭގެ ތެރޭގަ ރައީސްގެ ވާހަކައިގައި ފާހަގަ ކުރެއްވި މިރަށުގެ ބަނދަރުގެ މަޝްރޫޢު، މިރަށުގެ ސިއްހީ މަރުކަޒުގެ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމުގެ މަޝްރޫޢު، މިރަށުގެ ކުޅިވަރުގެ ވަސީލަތްތައް ޤާއިމްކުރުން، ދަނޑުވެރިންނަށް ދިމާވެފައިވާ ކަރަންޓުގެ މައްސަލަ ހައްލުކުރުން، މިހެން ގޮސް ވަރަށް ގިނަ މަޝްރޫޢުތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން އެ ބައްދަލުވުމުގަ ދައްކާފިން. އަދި މިއަދު އަޅުގަނޑުމެން އެންމެން ވެސް ކަންބޮޑުވާ އެއް މައްސަލަ ކަމުގަވާ މި ގޮއިދޫ ސްކޫލްގަ އަލަށް އިމާރާތް ކުރަން ފެށި ނުނިމި ހުރި އަށް ކްލާސްރޫމްގެ މަޝްރޫޢު ރައީސް އެ ޔަގީންކަން ދެއްވީ، އިރާދަކުރެއްވިއްޔާ ދިރާސީ އަހަރު ފެށިގެންދާއިރު އެކަން ވެސް ނިންމަވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އޭގެ ތަފްސީލަށް ނުގޮސް، އަޅުގަނޑު ކުރުކޮށްލާފަ ހަމަ ދަންނަވަން އޮތީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުން ގޮއިދޫގެ ރައްޔިތުންނަށް މިވަގުތު ބޭނުންވާ ވަރަށް ގިނަ ކަންކަމުގެ އުއްމީދު އާވެގެން ހިނގައްޖެ. އަދި އަޅުގަނޑުމެން މި ތިބީ ކުރިއަށް އޮތްތަނުގަ ވެސް ސަރުކާރާ ގުޅިގެން، ސަރުކާރަށް އެއްބާރުލުން ދީގެން، މިރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަން ހުރި މަޝްރޫޢުތަކުގަ ގުޅިގެން މަސައްކަތް ކުރުމުގެ އަޒުމުގަކަން އަދި އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް އަރުވަން. އާދެ، އަޅުގަނޑު މި ފުރުސަތުގަ މިއަދު އިފްތިތާޙު ކުރެގެން ދިޔަ ނުވަތަ ހިދުމަތް ދީގެން ދިޔަ ނަރުދަމާގެ މަޝްރޫޢުގެ ވާހަކަ ވެސް ފާހަގަކޮށްލަން ބޭނުން. އާދެ، ކުރީ ސަރުކާރުގަ ފެށިގެން ދިޔަ ގޮއިދޫގެ ނަރުދަމާ، ފެނާ ނަރުދަމާގެ މަޝްރޫޢުގެ 68% މަސައްކަތް ސަރުކާރު ބަދަލުވިއިރު ވަނީ ނިމިފަ. އޭގެ ފަހުން ވެސް މި މަޝްރޫޢަށް ހާއްސަ އިސްކަމެއް ދެއްވާ، ބާކީ ހުރި މަސައްކަތްތައް ނިންމަވާ ދެއްވާ، ގޮއިދޫގެ ރައްޔިތުންނަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު، އެންމެ ދަތި މައްސަލަ ހައްލުކޮށްދެއްވުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވިކަން އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، މި ފުރުސަތުގަ ގޮއިދޫގެ ނަރުދަމާ މަސައްކަތް ފައްޓަވާ ދެއްވި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި އެ މަސައްކަތް ނިންމަވާ ދެއްވާ ހިދުމަތް އަޅުގަނޑުމެންނަށް ހިދުމަތް ފައްޓާ ދެއްވި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ގޮއިދޫގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ބޮޑަށް މަރުޙަބާ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުވެދާނެހެން. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާފަ، އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ގޮއިދޫއަށް ތި ބެހެއްޓެވި ގާތްކަމާ، އަދި ގޮއިދޫއަށް ބޭނުންވެފަ ގިނަ މަޝްރޫޢުތަކެއް ފައްޓާދެއްވުމަށް ވަޑައިގެންނެވުމަށްޓަކާ އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލައްވާ، ގޮއިދޫގެ ތަރައްގީއަށް އަދަށްވުރެ ފެހި މާދަމާއެއް މިންވަރު ކުރެމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.